హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ రోషనీస్ లైఫ్స్ ఇన్ ఎ ఫ్రేమ్. సో ఈ రోజైతే ఒక స్మాల్ రెసిపీ బ్రెడ్ పుడ్డింగ్ అనొచ్చు, బ్రెడ్ కస్టర్డ్ అనొచ్చు. సో అది ఎలా తయారు చేద్దాము, దానికి కావాల్సిన పదార్థాలు ఏంటో చూసేద్దాం. సో ఫస్ట్ మనకి దానికి కావాల్సినవి బ్రెడ్ స్లైసెస్ అనమాట. బ్రెడ్ స్లైసెస్కి అటు ఇటు ఉన్న 4 సైడ్స్ ఆ బ్రౌన్ షేడెడ్ ఏవైతే ఉన్నాయో అవన్నీ తీసి పెట్టు. నెక్స్ట్ బాదాము, జీడిపప్పు నీట్గా సన్నగా చాప్ చేసి పెట్టుకోవాలి. పాలు ఆల్రెడీ వన్స్ కాగబెట్టుకొని చల్లార్చాలి. కస్టర్డ్ పౌడర్, ఫస్ట్గా చూపించిన కస్టర్డ్ పౌడర్లో వాటర్ కానీ పాలు కానీ వేసుకొని లమ్స్ లేకుండా నీట్గా మిక్స్ చేసుకోవాలి. సో దీనికి మెయిన్ ఇంగ్రీడియంట్ కండెన్స్డ్ మిల్క్, స్వీట్ అండ్ కండెన్స్డ్ మిల్క్ ఒకవేళ ఉంటే మనం అది యూస్ చేసుకోవచ్చు. నెక్స్ట్ వన్స్ కాగబెట్టిన పాలు ఉన్నాయి కదా, దాన్ని మళ్ళీ ఆన్ చేసుకొని స్వీట్నెస్కి సరిపడా షుగర్, ఎవరికి స్వీట్నెస్ క్వాంటిటీ వాళ్ళకన్నమాట. ఈ లోపల పాలు కాగే లోపల కండెన్స్డ్ మిల్క్లో కూడా కొన్ని పాలు పోసుకొని, కండెన్స్డ్ మిల్క్ థిక్గా ఉంటుంది కాబట్టి దాన్ని డైల్యూట్ చేసుకుంటాము. పాలు కాగుతూ ఉండేటప్పటికి కస్టర్డ్ పౌడర్ ఆల్రెడీ కలిపి పెట్టుకున్నాం కదా, స్లోగా కస్టర్డ్ పౌడర్ వేసుకుంటూ తిప్పుకుంటూ మనం ఉండాలి. ఎందుకు అని అంటే కస్టర్డ్ పౌడర్ వేసిన తర్వాత పాలు అడుగంటే ఛాన్సెస్ ఉంటాయి, దగ్గరకు వస్తాయి కాబట్టి. అందుకోసం మనము బాగా తిప్పుకుంటూ, హై ఫ్లేమ్లో అయితే పెట్టుకోకూడదు, లో ఫ్లేమ్లో పెట్టుకొని నీట్గా చుట్టూరు అంటుకోకుండా మాడిపోకుండా తిప్పుకుంటూ ఈ కన్సిస్టెన్సీ, ఈ థిక్నెస్ ఆఫ్ కన్సిస్టెన్సీ వచ్చేసిన తర్వాత మనం స్టవ్ ఆఫ్ చేసేసుకొని మనం బ్రెడ్ పుడింగ్ స్టార్ట్ చేసుకోవచ్చు. సో దానికి ఒక టిన్ లాగా, ఒక ప్లేట్ లాగా తీసుకొని లేయర్స్ వైజ్ చేసుకోవాలి. ఒక లేయర్లో మనం కస్టర్డ్ పాలు ఉన్నాయి కదా అవి, ఇంకా తర్వాత ఒక 2 to 3 స్పూన్స్ ఆఫ్ కండెన్స్డ్ మిల్క్ పాలు పోసి డైల్యూట్ చేసి పెట్టుకున్నాం కదా అవి, తర్వాత కట్ చేసుకున్న బ్రెడ్ స్లైసెస్ని దాన్ని స్టెప్ వైజ్గా మనం పెట్టుకోవాలి హాఫ్ చేసి. దాని తర్వాత మళ్ళీ పైన కండెన్స్డ్ మిల్క్, మళ్ళీ కాచి చల్లార్చి పెట్టుకున్న కస్టర్డ్ పాలు అవన్నీ పోసుకుంటూ అట్లా మన దగ్గర ఉన్న బ్రెడ్స్ అన్నీ అయిపోయిన తర్వాత లేయర్ లాగా పోసుకుంటూ ఫస్ట్ కట్ చేసి పెట్టుకున్న జీడిపప్పు, బాదం వేసి గార్నిష్ చేసుకుంటే కస్టర్డ్ పుడింగ్